हाई स्टूडेंट्स ना पेर कुमार वीडियो मैं वोल्टेज डिवीजन रूल डिस्कसमी वोल्टेज डिवीजन रूल डिस्कस मुझे पाइंट मन गुर्तवाली मन की वोल्टेज एक्कर डिवाइड वोल्टेज डिवीजन कावाले मन की वोल्टेज डिवीजन डिवाइडिंग एक्कर जो वोल्टेज डिवीजन रूल मन की सिंपल अर्थम हो मन वोल्टेज डिवीजन रूल मन वोल्टेज डिवाइड की टू सर्क्यूट्स उठाएँ पैरेलल सर्क्यूट अलग सीरीज सर्क्यूट ये सर्क्यूट मन की वोल्टेज डिवाइड मन की सिंपल गा वोल्टेज डिवाइड मन अर्थ मन गमन मन की पैरेलल सर्क्यूट वोल्टेज कांस्टेंट अंत पैरेलल वोल्टेज कांस्टेंट अंटे मन की सीरीज लो मन की वोल्टेज डिवाइड अंत सीरीज सर्क्यूट मन की वोल्टेज डिवाइड नीन सीरीज सर्क्यूट कनेक्ट इक मन की सीरीज सर्क्यूट टू रेजिस्टेंस आर वन आर टू अने अलग नैन वोल्टेज वी अप्लाई वोल्टेज वी अप्लाई ऑटोमेटिक मन की करंट आई अने फ्लो करंट आई अने मन की इक आई वन का अलगे इक आई टू का उ अलग इक मन को वोल्टेज वी वन इकना वोल्टेज वी टू अंत मन सीरीज चूस्ते आई ईक्वल टू आई वन ईक्वल टू आई टू का रास्त अंत मन की सीरीज करंट सेम उ अलगे वोल्टेज चूस्ते वी इक्वल टू वी वन प्लस वी टू रास्ट अंत मैं इक वोल्टेज डिवेड अंत टोटल वोल्टेज इक्वल टू सम ऑफ इंडिपेंडेंट वोल्टेज और इंडिविजुअल वोल्टेज ड्रॉप्स इक मन की रिलेशन फ्रम ओम्स लॉ फ्रम ओम्स लॉ मन वी के चाहे वी इक्वल टू आईआर अंत वी इक्वल टू आईआर अनामेंटे वी वन इक्वल मन की आई वन आर वन अवतुंदी अलग मन की वीटी इक्वल आई टू आर टू अवतुंदी अंटे मन की आई वन आर वन वी वन आई टू आर टू अने मन की वी टू अवतुंदी अंटे इकड़ वी वन वी टू अने वोल्टेज ड्रॉप्स अक्रॉस रेजिस्टर आर वन अंड आर टू अवतुंदी अलग गमनिंचिनट्लयिते मन की आई वन अन्ना आई टू अन्ना करंट आई अवुतुंदी टोटल करंट इक्वल टू आई वन इक्वल टू आई टू अनि चेप्पुकुन्नाम काबट्टी इक दीनि एवरु रासुकोवच्चु वी वन इक्वल टू ఐఆర్ వన్ గా రాసుకోవచ్చు మన ఓమ్స్ లా ప్రకారం ఐ ఈక్వల్ ఏంటంటే మనకి వి బై ఆర్ గా రాస్తాం అంటే ఇక్కడ వి ఐ ఈక్వల్ ఏ రాస్తాం అంటే మనం వి బై ఆర్ అవుతుంది వి బై అంటూ ఆర్ వన్ ఇక్కడ ఆర్ అంటే మనకి ఆర్ ఈక్వలెంట్ ఆర్ ఆర్ టోటల్ దీన్ని ఆర్ టోటల్ రాసుకోవచ్చు సిరీస్ సర్క్యూట్ లో మనకి టోటల్ రెసిస్టెన్స్ వాల్యూ ఏంటంటే ఆర్ వన్ ప్లస్ ఆర్ టూ అవుతుంది అంటే ఈ రిలేషన్ ప్రకారం చూసినట్టయితే మనకి మనకి ఈక్వేషన్ ఏమొస్తుందంటే V1 equal to V into R1 by R1 plus R2 అవుతుంది ఇది మనకి V1 వాల్యూ అంటే మనకి V1 ఎంత ఉంటుందంటే టోటల్ వోల్టేజ్ ఇంటూ రెసిస్టెన్స్ R1 by సమ్ ఆఫ్ ది టోటల్ రెసిస్టెన్సెస్ అలాగే మనకి V2 గనుక మనం రిలేషన్ తీసుకుంటే గనుక V2 రిలేషన్ వచ్చి మనకి ఏమవుతుందంటే సేమ్ I2 ఈక్వల్ ఏం చెప్తాం I అని చెప్తాం I into R2 I అంటే మన కి V by R RT into R2 ఇక్కడ RT అంటే మనకి టోటల్ రెసిస్టెన్స్ కాబట్టి ఏం రాస్తామంటే V into R2 by R1 plus R2 గా రాస్తాం ఇది మనకి వోల్టేజ్ V2 కి ఈక్వేషన్ అవుతుంది అంటే వోల్టేజ్ V2 కి ఏమొస్తుందంటే మనకి V into R1 plus V into R2 by R1 plus R2 అయింది अलग मन की वन के रिलेशन वी वन रिलेशन चुस्ते वी वन इक्वल टू टोटल वोल्टेज इंटू आर वन बाय टोटल रेजिस्टेंस अंत दी मन इक्वेशन रूप रास्क मन के अभी वोल्टेज ड्रॉप अक्रॉस ए रेजिस्टर इक्वल टू टोटल वोल्टेज इंटू एम मन इक मन की चूँ इक गमन की वन दर आर वन वी वी टू दर आर टू वे अंत सेम रेजिस्टेंस वस्तु सेम रेजिस्टेंस बाय अंटे सेम कंपोनेंट बाय सम ऑफ टोटल रेजिस्टेंस इधर मन की मन की टोटल वोल्टेज ड्रॉप इक्वल टू
total voltage into same resistance by sum of total resistance. ఈ ఈక్వేషన్ మనకు గుర్తుంటే గనుక మనకి రెసిస్టెన్స్ 2 కాదండి 3 4 5 ఎన్ని ఉన్నా సరే మనం వోల్టేజ్ డ్రాప్ మనం కనుక్కోవచ్చు. అంటే V1 V2 V3 అనే వాల్యూస్ మనకి సింపుల్ గా ఫైండ్ అవుట్ చేయొచ్చు. మనకి మెయిన్ డీలర్స్ అంటే వోల్టేజ్ ఎక్కడ డివైడ్ అవుతుంది అని తెలుసుకోవాలి. మనం వోల్టేజ్ డ్రాప్ కనుక్కోవాలంటే కావాల్సిన అంటే మనకి వోల్టేజ్ డ్రాప్ ఏ కాంపోనెంట్ దగ్గర కనుక్కుంటాం. ఎగ్జాంపుల్ మనం R2 దగ్గర R3 దగ్గర తీసుకోవాలి. ఆ తెలిస్తే కనుక సింపుల్ గా మనం ఏ పెద్ద సర్క్యూట్ అయినా సింపుల్ గా సాల్వ్ చేయొచ్చు. ఎగ్జాంపుల్ మన దగ్గర R3 అనే కాంపోనెంట్ ఉన్న అనుకోండి, అప్పుడు V3 ఈక్వల్ ఏమవుతుంది మనకి టోటల్ వోల్టేజ్ ఇంటూ ద రెసిస్టెన్స్ R3 బై సమ్ ఆఫ్ ది టోటల్ రెసిస్టెన్స్ R1 ప్లస్ R2 ప్లస్ R3. ఈ విధంగా మనం ఇండివిజువల్ వోల్టేజ్ వాల్యూస్ కనుక్కోవచ్చు. ఇలా కనుక్కోపోయినా సరే మనకి ఇంకో టెక్నిక్ ఏంటంటే ఇక్కడ I1 కరెంటు R1 రెసిస్టెన్స్ ఉంటుంది, I2 కరెంట్ R2 రెసిస్టెన్స్ ఉంటుంది, యాజ్ వెల్ యాజ్ మనకి I3 R3 I4 R4 ఉంటాయి. కాబట్టి ఈ 2 ఇంటూ చేసినా సరే మనకి V1 అలాగే V2 వస్తాయి. అంటే V1 ఈక్వల్ I1 R1 అలాగే V2 ఈక్వల్ I2 R2. కాబట్టి అలా చేసినా సరే మనకి ఏమొస్తుందంటే వోల్టేజ్ వాల్యూస్ వస్తాయి. కానీ మనకి ఇది స్టాండర్డ్ ఈక్వేషన్, వోల్టేజ్ డ్రాప్ అక్రాస్ రెసిస్టర్ ఈక్వల్ టు టోటల్ వోల్టేజ్ ఇంటూ ద సేమ్ రెసిస్టెన్స్ బై సమ్ ఆఫ్ ది టోటల్ రెసిస్టెన్స్. ఈ విధంగా మనం ఏం చేస్తుంటామంటే వోల్టేజ్ డివైడర్ రూల్ కనుక్కుంటాం. ఓకే స్టూడెంట్స్, నా వీడియో కనుక నచ్చినట్టు లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. థ్యాంక్ యూ.